안녕하세요. 쉽게 치는 피아노의 헛쌤입니다. 이번 시간은 모닥불이라는 이제 가요를 준비했는데요. 왼손 반주를 좀 쉽게 해서 악보를 만들어 봤습니다. 어떤 소리가 나는지 들어보고 같이 공부를 해 보겠습니다. 악보가 필요하신 분들은 아래 카페 주소 클릭하시고 카페 이용 안내 읽어보시면 악보를 다운받을 수 있겠고요. 이 곡의 수준은 체르니 100번 후반에서 30번 초반 수준입니다. 기초가 안 돼 있으신 분들은 바이엘부터 체르니 30번까지도 강의를 해놨으니까 아래 카페를 잘 활용해 보시기 바라고요. 강의를 듣기 전에 악보를 스스로 한번 봐보시고요. 강의를 들으면서 내가 공부한 것이 맞는지 틀리는지 점검하는 시간으로 강의를 들으시면 더 좋겠습니다. 강의 내용이나 속도가 빠를 수가 있기 때문에 잘 이해가 안 될 수가 있어요. 자, 어떻게 치는지 같이 봅니다. 처음에 높은 음자리표 옆에 보니까 올림표가 있죠? 파 자리에 있습니다. 파 칠 때는 검정건반 파를 칩니다. 가운데 도에서 도, 레, 미, 파, 솔을 3번으로 칩니다. 그 다음에 시, 솔, 파, 검정건반, 레, 파샤, 솔, 둘, 셋, 쉼표. 자, 네 마디 했죠? 솔, 시, 솔, 파, 레, 파, 솔, 둘, 셋, 쉼표. 자, 왼손은요, 가운데 도에서 한 옥타브 밑에 도를 찾고요, 도 밑에 있는 C를 칩니다. 그 다음에 레하고 솔을 같이 칩니다. 두 박자 동안 누르고요, 두 번째 마디 레를 치고 파 검정건반 라를 같이 칩니다. 두 박자 동안 누르고요, 세 번째 마디 C하고 레, 솔 같이 C, 레, 솔 하나 둘 레, 하나 둘 시, 레, 솔, 시, 레, 솔. 자, 양손 칩니다. 오른손 솔 치면서 왼손 시, 오른손 시 치면서 왼손 레, 솔, 오른손만 솔, 파 검정건만 치면서 왼손 레, 레 치면서 왼손 파시암 라, 오른손만 파 치고요. 세 번째 마디 솔 치면서 왼손 시, 왼손만 레, 솔, 팜, 시, 레, 솔, 팜. 네 번째 마디는 쉼표가 있지만 계속 솔을 계속 눌러주고 있어도 괜찮습니다. 자, 천천히 연결합니다. 자, 네 마디까지 했는데요. 네 마디 정지 버튼 누르시고 잘 될 때까지 연습하시고요. 잘 되시는 분들은 다섯 번째 마디 솔을 1번으로 쳤죠? 솔, 둘, 솔, 도,
둘, 미, 레, 둘, 셋. 또 쉼표가 나왔죠. 솔, 둘, 솔, 도, 둘, 미, 레, 둘, 셋. 하나, 둘, 셋. 왼손은요, 도 치고요. 밑솔 같이 칩니다. 도 박자, 도, 도. 밑솔, 두 박자. 일곱 번째, 레, 파샴라. 레, 파샴라. 도, 밑솔, 둘, 도, 밑솔, 둘. 레, 파라, 레, 파라. 자, 솔 치면서 왼손 도, 왼손만 밑솔, 오른손만 솔, 도 치면서 왼손 도, 왼손만 밑솔, 오른손만 미, 레 치면서 왼손, 레, 파샴라, 레, 파샴라. 자, 여덟 번째 마디까지 했죠. 그 다음에 아홉 번째 3번으로 시 칩니다. 시, 도, 레, 시, 솔 치고 3번으로 솔, 파 검정 건반, 미, 둘, 셋, 하나, 둘, 셋. 시, 도, 레, 시, 솔, 솔, 파, 미, 둘, 셋, 하나, 둘, 셋. 왼손은요, 시하고 레솔 두 박자, 시하고 레솔 두 박자, 시, 미솔, 시, 미솔. 자, 오른손 시 치면서 왼손 시 칩니다. 오른손만 도, 레 치면서 왼손 레솔, 오른손만 시, 솔 치면서 왼손 시, 3번으로 솔 치면서 왼손 레솔, 오른손만 파, 검정 건반, 미 치면서 왼손 시, 미솔, 시, 미솔. 그 다음에 끝이 없어라. 3번으로 라, 둘, 라, 도, 시, 라, 둘, 셋. 하나, 둘, 셋. 라, 둘, 라, 도, 시, 라, 둘, 셋. 하나, 둘, 셋. 왼손은요, 라하고 도하고 미를 쳤습니다. 한 번 더 라하고 도미, 레, 파샴라, 레, 파샴라. 라, 도미, 둘, 라, 도미, 둘, 레, 파라, 레, 파라. 라 치면서 왼손 라, 왼손만 도미, 오른손만 라, 라 치면서 왼손 라, 도 치면서 왼손 도미, 오른손만 시, 라 치면서 왼손 레, 파샴라, 레, 파샴라. 자, 16번째 마디까지 했는데요. 여기까지 처음부터 연결하고 넘어갑니다. 맨 처음부터 연결합니다. 자, 여기까지 했는데요. 자, 강의 시간이 많이 걸리는 관계로 강의를 1부, 2부 나눠서 하겠습니다. 2부 강의는 아래 카페에서 보실 수가 있겠습니다. 감사합니다.